출장을 위해 회사차를 끌고 퇴근한 나는 다음날 이른 새벽에 출발하였다. 어제 야근으로 인해 피곤함에 쩔어 있었지만 어쩔 수 없이 출장을 위해 새벽부터 출발하게 된 것이다. 어느덧 고속도로를 탔고 조금이라도 빨리 가려고 속도를 내었다. 겨울이라 그런지 아직까지 해가 뜨지 않아 어두웠고 나는 지친 몸을 이끌고 계속해서 운전해 갔다. 얼마를 달렸을까? 화장실이 급해 근처에 있는 휴게소에 들르기로 하였다. 작은 휴게소에서일까 이상하게도 돌아다니는 사람이 한 명도 안 보였다. 하지만 개의치 않고 볼일을 보기 위하여 화장실로 향했고 맨 마지막 칸에 들어갔다. 잠시 후 틱 하는 소리와 함께 화장실에 불이 꺼졌다. 직원이 아무도 없는 줄 알고 끄고 간 건가 싶어 "저기요! 사람 있어요!" 라고 외쳤다. 그러자 다시 틱 소리와 함께 불이 켜졌고 나는 계속해서 볼일을 보는데 이내 불이 또 꺼졌다. 살짝 짜증이 났지만 나는 꾹 참고 여기 사람이 있다고 외치자 불이 켜졌다. 하지만 이내 다시 불이 꺼졌고 열받은 나는 씩씩거리며 볼일을 마치고 문을 쾅 하고 열며 나왔는데 밖에는 아무도 없었다. 그새 가버린 건가 생각하며 불을 켜고 손을 씻는데 틱 소리와 동시에 불이 꺼졌다. 손을 씻는 사람이 있는데도 불구하고 불을 끈다? 어떤 놈일까라는 생각으로 뒤를 돌아보았지만 아무도 없었다. 그때부터였다. 조금씩 겁이 나기 시작한 것. 불길을 말리기 위해 다시 불을 켰고 핸드타올로 손을 닦는데 불이 꺼졌다. 이번엔 뒤돌아볼 용기가 나지 않아서 거울로 뒤에 누군가 있나 싶어 보았는데 뒤에는 물로 흥건하게 젖은 한 여성이 서 있었다. 비명소리가 턱 밑까지 올라왔지만 너무나도 무섭고 놀라서였을까 막상 입 밖으로 나오진 않았다. 그렇게 몸은 굳은 채로 가만히 있는데 여성도 내가 자신을 발견한 걸 눈치챈 건지 한마디 하였다. 뭐야? 침을 삼키며 아무 말도 안 하고 있자 다시금 한마디 하였다. 안 보이나 보네. 그 말이 끝나기가 무섭게 틱 소리와 함께 불이 켜졌다. 그러자 거울에는 여성이 보이지 않았고 놀란 나는 서둘러 나가려고 몸을 돌려 세웠는데 다시금 불이 꺼졌다. 그리고 그녀는 내 앞에서 소름 돋게 웃고 있었다. 너무나도 놀란 나는 비명을 질렀고 그러자 그녀가 한마디 하였다. 안 돼.